안녕하십니까 유튜브 시청자 여러분, 학토TV 반갑습니다. 생갈비 2인분에 양념갈비 1인분. 생갈비 잘 시켰다. 불판 온도 체크 한번 하고, 아직까지는 괜찮네. 자, 이제 올려보겠습니다. 판이 미끌미끌하네. 이거를 중간에는 약간 비워놓으라고 하시네요. 구워주신 아주머니께서. 뭐 이유는 잘 모르겠는데 중간에 비워놔 보겠습니다. 그리고 늦게 초대나 오셨습니다. 오늘 얼굴을 가려드리겠습니다. 뭔데? 이거 뭔데? 뭘 뭐야, 뭐 매번 하는 거지. 그치. 맛있게 드시. 얼굴 나와도 괜찮습니까? 얼굴이 무기네. 공개. 일단은 그냥 생갈비 2인분 시키고 양념 1인분 시키고 먹어보고. 맛집에 여기는 엄청 맛있다는데, 이게 지난주에 거기 우리 지점에서 먹을 때 어디 갔는데? 롯데백화점 옆에 동네 거대 무슨 석정갈비. 아, 석정갈비. 가봤나? 알지. 그 라면 끓여준다 이거. 라면은 모르겠어. 아니 근데 뭐 시키면 그 된장찌개 같은 거. 된장찌개 시키는데 그 라면 뭐 다음 주 월요일은 안 쉬고 내일 쉬지. 월요일도 쉬고 내일 먹거든요. 아 진짜? 내일 점심 먹고 심하니. 그것도 점심 다 같이. 좋다. 뭐 맛있는 거 먹으러 가자던데. 뭐 지점 예산 좀 남았던데. 그럼 좋지. 우리도 어제 회식이었거든. 그냥 보고 고른 거 익었으면 그냥 먹어라. 이런 거 익었다. 먹자. 맛있습니다. 이거 그냥 맛있다. 비주얼이 깔끔한데 예쁜데 비주얼. 떨어지니까 좀 굽기가 힘들다. 자, 먹어보겠습니다. 찻갈비인데 소금이. 소금 맛있네. 소금 깔끔하네. 소금 자체가 맛있더라.
찍기 너무 불편해. 살이 너무 많이 쪘대. 흰기운처럼 된 거 아이가? 와, 고기 비주얼 봐라. 연휴 일정 어떻게 되는 거야? 내일 건강검진. 저녁제 약속. 약속 있고 전날에 대구 올라가고. 목요일날. 그 전날 내려오 당일날 이제 제사 지내고 내려오고. 당일날 저녁. 양념 맛있겠다. 양념 진짜 맛있어. 그때 애들 어렸을 때 많이 먹었네. 거의 안 먹었지? 그냥 시골집에서 맥주 한 잔 해가지고 여기 먹고 집에 와가지고 맥주 좀 세훈이는 아예 안 먹고 차 몰고 가야 됐잖아. 골고루에 밥국기가 와야지. 요즘 술 많이 늘긴 늘었는데. 술 끄는 거 국민 해제했나? 요즘에 너무 많이 먹었다. 아, 끊는다고 한 게 내일 건강검진이니까. 아 맞네. 그러면 써야 된다. 그치? 근데 난 먹었는데. 근데 어제 회식 때문에 나도 했어. 아, 먹었어. 술 먹었어. 이틀은 괜찮다. 근데 다 같이 인지를 하고 있을 거야. 다 같이 받은 거 같아. 아니다. 다 다르나? 각자 그냥 예약 잡아가지고. 세상에. 예예예. 네. 예예예. 카스버그야. 아 저희는 공병값이 없어요. 가격은 근데 저희가 그 스킬팩이랑 금액은 동일해요. 이러면 그래 노래 부르고 이러면 원래 더 그렇지. 더 그럴수록 좀. 그럼 난 그냥 안 되면 그냥 오빠나 빨리 수단을 말아 하거든. 정말로. 반갑다. 이 버섯 맛있다. 이 기름이 완전 굽히거든. 버섯 소금구이. 아, 양념 맛있네. 아, 양념 잘 됐네. 여기요. 네. 양념 하나. 네.
옛날에 먹던 그 갈비. 아, 부드럽다. 그 명륜도 참 무한리필 치고는 갈비 질이 참 좋은데 여기도 좋네. 명륜이 갈비랑 앞다리살랑 섞어서 넣구만. 아, 그래? 근데 갈비만 발라 해야 된다. 갈비 구이랑 리필할 때. 일인분씩 더 추가되나? 뭐 뭘로 물래? 1인분씩 추가가 되나? 아, 양념일 생일 그래 되나? 물어볼까 한번. 한 1인분씩 더 추가가 된다. 그러면 생 1인분이랑 양념 1인분씩 추가 부탁드릴게요. 아니 그릴이 좋네. 안 파는 거네. 맞죠? 응. 너무 기름이다. 양파랑 같이 먹으니까 맛있다. 양파가 더 달라. 답이 안 나네. 공격. 기름이 좀 많이 좀 끼이긴 하네. 맛있겠네. 자, 다음 판 공격. 소고기국밥에 들어가는 고기도 뭔가 그냥 뭐 저기 양지머리 이런 그런 거 아니고 약간 뭔가 좀 살결이 좀 있는. 아 진짜? 그러니까 살코기긴 한데 약간 살결이 좀 부드러워 보이는. 안심 아니가? 하여튼 국물 깔끔한 안심 느낌처럼 담백하게.